ঘুমাইতে সময় পারলে অজুখান পড়িয়া ঘুমাইন যান। ইখান হুনিয়া কত বুড়া, কত জোয়ান অকলে আমারে কইবো, "মাগনা তো মাতিরা।" আমরা যদি মাগনা মাতি, তে আরো খান লাগাইছে আমরা কই দি, কয়, "মেসাব অকলে মাগনা খাইন আর মসজিদো ঘুমাইন।" কুন মসজিদো ঘুমাইন একটা দিন কইবেন? আন্দাজে। মাত বুঝরানি? ইটা আমরার উপরে অত বড় এক বদনাম তুলে। হুদাউ খান আমরা কিওর মাগনা খাইতাম বা? কত কষ্ট করি খাওয়া লাগে। হাছা নানি বা সাব? একটুতা খেয়াল করি চলইন জানো, সোনা ভাইয়াইন। ইচ্ছা করলে অজু করিয়া ঘুমাইতা পারবা। কেনে? বুলে, অজু করিয়া ঘুমাইলে অন্তত এই রাইত যদি আপনার মউত অই যায়, তে আপনে শহীদি দরজা নসিব অইয়া মউত অই। আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন। পারলে ঘুমাইবার আগে ছোট ছোট পাঁচটা আমল করিয়া ঘুমাইন জানো, সম্ভব নি? না, ইটা সম্ভব না, কারণ মোবাইল দেখি দেখি ঘুম লাগি যায় তো। আর ইবাদি যদি সরাসরি মোবাইল চালাইল যায় না, তে অগুর বাদি হারাইয়া লাইন একটা কানর তলে দিয়া আনিয়া ডিফা দিব। বিশেষ করি জোয়ান অকল, ইখান হুনিয়া মনে মনে করে মাইলেনুরা ঠাটা ভালা গেছে। মেসাবরে গালিয়াইবো, দুম গাইল। আল্লায় বাঁচাইছে, মসজিদর ইমাম সাব অইলে তো চাকরি উঠি গেল। হ ভাই, অনুরোধ করি রে বা, মউত একটা ঘুম, ঘুম একটা মউত, কইয়া মউত একটা ঘুম, ঘুম একটা মউত। জোরে কউক্কা, ঘুম কিতা? মউত। আল্লাহুম্মা বিসমিকা, এর অর্থ কিতা? এর অর্থ অইলো নানি, আল্লাহ, আমি তুমার নামর উপরে মরিয়ার, তুমি আমারে জিতা করো তে আমি জিতা অইতাম, আর নাইলে চাচা কাম বাট্টি। মাতইন না? যদি আল্লায় জিতা করইন তে জিতা অইতাম, আর নাইলে main switch off অইযিতো চাচা। ঠিক নি না? ঠিক না? এরদায় অজুখান করিয়া ঘুমাইন জানো, আর পারলে ছোট ছোট পাঁচটা আমল করিয়া ঘুমাইন জানো। যদি সম্ভব অয়, কেনে বুলে ই পাঁচটা আমল করিয়া যে ঘুমাইবো, যদি অউ রাইত তার মউত অই যায়, তে ই মানুষটা মরতে দেরি অইবো, আল্লার জান্নাতো যাইতে দেরি অইতো না। কইতাম নি পাঁচটা আমল? মনো থাকবো তো? চাইরবার আলহামদুলিল্লাহ পড়িয়া ঘুমাইতা। কেনে? বুলে, যেইন চাইরবার আলহামদুলিল্লাহ পড়িয়া ঘুমাইবা, আমলনামাত আল্লায় 4000 দিনার সদকার সওয়াব দান করবা। কয়বার আলহামদুলিল্লাহ? আর যুবক ভাইয়াইন জুরে কও, কয়বার? তিনবার কুলহু আল্লাহ পড়িয়া ঘুমাইতা। যদি তিনবার কুলহু আল্লাহ পড়িয়া ঘুমাইন, এক খতম কুরআন শরীফর সওয়াব আল্লায় আমলনামাত দান করবা। তিনবার দুরূদ শরীফ পড়িয়া ঘুমাইতা। যদি তিনবার দুরূদ পড়িয়া ঘুমাইন, জান্নাতর মূল্য দেওয়ার সওয়াব আল্লায় দান করিলেন। 10 বার ইস্তেগফার পড়িয়া ঘুমাইতা। যদি 10 বার ইস্তেগফার পড়িয়া ঘুমাইতা পারইন, দুইজনর বিবাদ ভাঙ্গানির সওয়াব আল্লায় দান করিলেন। চাইরবার কলমা তামজিদ পড়িয়া ঘুমাইবা, একটা হজ্জর সওয়াব আল্লায় দান করবা। আশা করি মনো রইবো তো? আলহামদুলিল্লাহ কয়বার? এই যুবক ভাইয়াইন জুরে কউক্কা, আলহামদুলিল্লাহ কয়বার? কুলহু আল্লাহ কয়বার? কুলহু আল্লাহ, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, কুলহু আল্লাহ, দুরূদ শরীফ, দুরূদ শরীফ তিনবার, ইস্তেগফার শরীফ, ইস্তেগফার শরীফ, কলমা তামজিদ, কলমা তামজিদ। অউ পাঁচটা আমল যদি সম্ভব অয়, অনুরোধ করমু, ঘুমাইবার সময় করিয়া ঘুমাইন জানো। প্রত্যেক দিন ই আমল করি লাউক্কা। আল্লায় দুনিয়াবি আপদ বিপদ বালা মুসিবত তনে তো বাঁচাইবো, আর যদি মউত অই যায়, তে আল্লায় আপনারে জান্নাতি বানাইলো। আশা করি মনো রইবো তো? আল্লাহ তুমি আমরারে তৌফিক দিও, কউক্কা আমিন।